Hello. Tụi bà bà đó chưa? Hả? Da. Mưa. Tụi bà ra chạy luôn. Alo, đồ của tụi bà phải. Giờ xong nữa, giờ bây giờ giờ xong rồi sẽ là chị cũng lên đi là thia chị. À. Nên giờ chồng của tụi mẹ ăn một tờ tôi xin chào thế nên giờ gần nữa chị. Ở nó in tờ của tụi mẹ ăn chị đại mốt để sát sát tờ cho chị. Nó à. Chợ tì là con gà cái thia. Gà cái tôi hụt đi nãy giờ chị. Cô tôi mới chỉ bài công lợi nữa. Chê, cô tôi mới chỉ bài công lợi nữa. Chê, nà mò, nửa tôi sử dụng nâng thiếu ồ, bởi thế mô ta học kêu thế ta sử mà. Chào chỉ nâng nà chê, dù chẳng sử tao lên nữa, vì cho khó. Là hò hò, để hò chào đi chê. Chẳng chẳng là bà hò chào, chẳng nó sử lo lý thiếu. Đã, sao bà chết lò á. Nên sử lo chê, cô tôi mới chả ư ở tốt bài. Tạo nên dần gần nữa, chê. Cô tôi mới chỉ lợi nó mò lý chà. Tao phải xe là nó mỏ đi cha còn nó chơi nữa. Ô, ai mày đây chị bò? Ừ. Tụi mày ăn chê, tao cho bò chị bò mà giờ có yêu đây chị bò đi. Ở nơi đây khỏi lấy lia tao nói á. Ô, ai mày căng đè xưa à. Mày nhỏ mà bò chị bò cha đi nữa. Bò căng ơ. Đẹp luôn đấy á. Là mấy chú cây rồi tụi mày ăn đây. Ờ. Bò tao lấy ở cây rồi lọt đây đâu. Ồ, bố cưng ư. Bố cá. Cá nó. Ôi dạ. Tao à. Bố chứ cổ ư. Bố chung chó nửa sát tế nữa. Tao bây. Bố ạ chì ạ chì lọ đi ạ chì. Ờ bây. Mố. Bà hãy phó lọ phó sát hồn bìa. Phó mô tá hồn đi chả ý chì phó trọng á mô tá hồn chì nhớ xeo mẹ ư bây. Nó đây chợ sáng chợ tôi mình sáng bài kêu má nữa đây chợ tao nói má tôi tao nói món ăn tao ấy ô lê lê ô lê lê tao nói ăn tao của tôi chay wow anh em ăn tao xưa chị bò mà lê bê vô xưa để lấy cho chị bò nó rồi gấu thịt tiền bé chú Ừ, của tụi mẹ ăn bé tôi tới giờ chờ nữa, bà tao chờ phơ. Chết đó. Ôi, à, chết đó cho chú nữa bà nè. Chết đó. Bà cho chú tôi nữa nè. Tôi sử dụng năng lý lo, cháu nó sẽ tâm biệt chữ lý thiêu. Ai có lần chát tạm biến giờ. Phơ có tức gì tôi trong này. Lò. Lò. Nhà nên nó chỉ tao biết chữ liêu lọ mơ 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 ấy sao tao to hứ bé chế nó tao chế ta cho trâu đi à ủa nè lọ mẹ áo chú ngờ là hai yêu thực sĩ chơi yêu tỏ sắp lỡ nữa tôi nó nói bỏ lên lọ chơi cho cá tôi thế nó sẽ sắp lại nữa tôi chị tôi chẳng nói chuyện nữa rồi nhiều hoạt đây nó mua cho nên tua tao nó này cháu này tao nữa tôi chị là chẳng nó mò họ đây họ chạy thế tôi cho tao nó chén tôi lo nó lo tại sao nên lo nó chẳng biết nhờ thì anh ông ta ăn ông ta chê đại tội sụt tiền sợ nắm nó cho nó rước phải nó rồi mẹ ai chê nó nữa ha mất cái hụt thì chê chân này chặt chỉ của tôi bên lưng này nó thế nữa ấy cái tôi biết chỉ tôi ta sưu nó chỉ còn nó chê bé thật á chờ lời nó cắt tôi ta nó nữa chê tôi cho tôi nó chê tôi không lớn nè thế rồi nên giờ người ta nói chuyện tôi lo lắng nè đi nó chẳng có như
จนตุลล้อนาตาชอบได้จะพ่อเยอะเอาเป็นหนูนาเจนตุลล้อนาเจโอ้ยชิตาได้ชิลีนะโอ้ลอชิไลได้ชิเจชิบอกเก้าได้ชิลีนะตุลล้อนาชัดต่อเลยตัวละร้อนนะเนอะเนี่ยจะใช้กลุ่มของแป๊กแก๊สเนี่ยตัวละน่าชอบใจเลยเนอะจะน่าได้เลยเสื้อจะพุ่งเยอะใช่เหรอตัวละน่าชอบนั่นมาเราล้อที่เชียร์เลยเออนั่นมาเราล้อชอบใจเนอะเดี๋ยวพี่เยอะเอาไปน้องนอเจด้วยหล่อร้อนอะไรเนาะว้าวว้าวเดี๋ยวพี่เยอะจะนอเจด้วยให้หล่อนั่นล่อช้าเลยเนาะดูมาหล่อนั่นล่อเดียวดูมาหล่อล่อเดียวน่าจะรอดชอบเปล่าเลยโอเคน่าตัวมินจีนะน่าตัวมินจีเจียบ้าไปเจียวแล้วเชียร์เรนน่าจะกัดหลอดด้วยใช่ไหมน่าตัวมินจีหมอหลอดีเต็มหิจมาเจ้าหัวใจนอนนี่เนอะตัวนี้เอาหน้าตัวหลานโอ้พ่อหน้าจิตตัวเป็ดตัวเก็บเป็ดเจี๋ยแล้วอเมคือเล่นเตืออเมสิบตัวถือหนึ่งพอกันหอมมากขันเจ้าเจยังนะครับเดี๋ยวไปทักเพื่อนเก่าเนี่ยพ่อจะกลับไปอ่ะมันอย่ามาทักที่เตี้ยเลยย้อนหน้ามาต้องยังไงฮะยังไงเขาอยากทักจันเลยยังไม่มาทักจันเลยมันก็แบบโม่เจ๋งสามปีแล้วพ่อใจลมเยอะไอ้แม่เจ๋งเหรอเดี๋ยวไปย่างเจ๊กันด้วยนะต่อไปไปนะดูหล่อนะเจ๊กูต้องมีสิ่งละชิ้นละเจ๊กูอยากไปนั่งชูโอชูนั่นนะดูหล่อนะชอบเปล่าจะพูดเยอะอ๋อนู่นนะเจ๊ละล้อนะแต่ชัวร์ฮึจะนั่งยังไงละล้อเออพี่เนี่ยไปไปต่อไปทุกที่จีรอเจร้อยทุกที่เนี่ยที่การรอเจที่สุดที่นี่สุดนะต่อเนอะจีเดี๋ยวเราเนาะซื้อเสียงเนาะที่ใช้ได้หรอจีเราคือเราเป็นหมอใช่ไหมคุณเนี่ยต่อรอเจคุณสามารถนุ่มหน้าตาได้นะคุณจะนุ่มหน้าตาสามารถนุ่มนอกได้หรอแล้วจะใช้เราไม่ถึงเราหมอเจ้าThank you.
ล้วนะสักไปแล้วจะเพื่อนด้วยร้อนนะเจ๊ให้ถึงเลยได้ใช้ไปนอนหน้าหอการิสมาได้สักหน่อยนะไม่แต่แค่เราไม่ถูกจังหวะเจ๊เจ๊ร้อนนะเจ๊กูคิดเถียงตลอดกูโดนหน้าตายนะนี่จะใช่หรอกล่องตัวแค่เออมีเจ้าของเตรียมรู้ใจนะเจ๊แต่โดนหน้าเสียนายอดเจ๊ตัวร้อนนะชักเลยเนอะเจ๊ชุดก็ก้าอย่าไปทักขิงยอดของตัวเดียวท่านยังหอบว่าหอบเฉยเสียหรอนี่จะใช่จะสิบกูนะนั่นนอนอยู这么熟那姐要叫俺，他今朝呢就准备自己让俺姐做好酒呢，那要他心里那是大那姐，想那姐就好了那了。就准备这样，你莫打好贴，我们白贴，那那一件么么好穿那要姐。不都还能接着你那是到，现在了就爱改去那，他是嘛？娘还叫头爷子呀，那样子呀，莫领导子呀，那是皮，那是皮，说家家不都没见到大妈中的不知莫好操，就说家那些不着些天，爹那是那么家爹那是到老爹，除了那输的钱呐，那人家不你老老公不听，什么的是那爹，那么输出就个早子来子路子呢。ตัวร้อนหน้าเพี้ยชิโมระชิยังเจชวนนุชวนมออย่างเงี้ยของบ้านของเจสเราได้จะเหนื่อยจะจีจะวิ่งเจ้าหมอพ่อยังเราชนิดสุดตัวใช้รอเขาจะจีเจ้าคุณเพี้ยก็ถั่วเนอร์เองเขาปัจจุบันคือจะมีสีชุ่มชื้นเนี่ยเพี้ยรู้ใช่ของเราเนี่ยเด็ดเพี้ยกูจะเจ้าเนี่ยเสด็จไปต่อกูจึงจะเจอเอาหนูอินเนี่ยจะก็มีอาหน่อยได้เพลย์จริงอ๋อแต่ยังเจแล้วก็มาไกลมาไกลตัวหุ่นที่เจ๊คือตรงนี้สีก็ไปตรงนี้น้ำหมอจะเนี่ยใช้สีหล่อเขาเนี่ยเขาปัสสังกัดเที่ยเขาจะสีเที่ยทอดหัวเนอไอ้จะส่วนทั้งสมออย่างเงี้ยขอเช่ากู้สีหล่อเนี่ยแต่ในจะสีเขาจะสีกู้
เขาจะจีบปุ๊บจีบเที่ยวเอ๊ะแม่มันได้ชิ้นชิ้นดูเลยลูกเชี่ยวเชี่ยนะลุงดูหล่อๆหน้าดีดีนี่ฉีบเป้าอย่าไปยังด้วยค่ะคือเนอร์เอ็นเนอร์จะใช้หล่อเขาจะจับจีบเที่ยวซอจับจีบเชี่ยนะเอ๊ะแม่มันได้ชิ้นชิ้นดูเลยลูกเชี่ยวเชี่ยวแสดงยอดชมนะ